ទីនេះបណ្ដាញខ្សែព័ត៌មានកម្ពុជាវិទ្យុសៀមអិនផ្សាយចេញពីរដ្ឋធានីវ៉ាស៊ីនតោនឌីស៊ីសហរដ្ឋអាមេរិកខ្ញុំបាទគង់សម្រេចអ្នកស្រីមឿងទុំនិងសហការីរបស់យើងខ្ញុំមួយចំនួនទៀតជាក្រុមសមាជិកនៃវិទ្យុសៀមអិនសូមជូនកម្មវិធីផ្សាយនៅព្រឹកថ្ងៃនេះថ្ងៃសៅរ៍ទី10ខែមិថុនាគ្រិស្តសករាជ2017ដែលត្រូវនៅថ្ងៃ1ខែជេឆ្នាំបកាពុទ្ធសករាជ2566 ហើយនេះមនអ្នកស្ដាប់ជាទីមេត្រីព័ត៌មានសំខាន់ៗនៅព្រឹកព្រលឹមថ្ងៃសៅរ៍នេះរួមមានអំពីគណៈបកប្រជាជនកម្ពុជាបំភ្លឺថាមន្ត្រីឃុំសង្កាត់ដែលធ្លាក់ឆ្នោតមិនត្រូវផ្ដល់តំណែងក្នុងជួររដ្ឋាភិបាលនោះទេមេធាវីស្នើឲ្យតុលាការកំពូលទម្លាក់ចោលការចោទប្រកាន់លើលោកកឹមសុខ ព្រះមហាក្សត្របានបញ្ចប់តំណែងលោកញឹកវុនឆៃពីទីប្រឹក្សារដ្ឋាភិបាលរួមជាមួយនឹងដំណឹងសំខាន់ៗមួយចំនួនទៀតដែលនឹងជម្រាបជូនលោកអ្នកនាងស្ដាប់ជាបន្តបន្ទាប់ នៅព្រឹកព្រលឹមថ្ងៃសៅរ៍នេះដែរយើងខ្ញុំនឹងមានបទវិភាគសំខាន់ៗពីរទៀតទីមួយថ្មីផ្ដោតអំពីយុទ្ធសាស្ត្រចម្បងដែលគណៈបកសង្គ្រោះជាតិអាចយកមកអនុវត្តដើម្បីយកឈ្នះក្រុមបកហ៊ុនសែនក្នុងការបោះឆ្នោតជាតិនៅឆ្នាំ2018តាមមានអ្វីខ្លះលោកព្រំសានរ៉ាបំភ្លឺជូនពុស្ដា ទី2ជាបទវិភាគស៊ីជម្រៅរំលឹកអំពីថាបើយកតាមរូបមន្តអន្តៈនោះគណៈបកសង្គ្រោះជាតិអាចឈ្នះការបោះឆ្នោតដាច់លើក្រុមបកកាន់អំណាច តើបញ្ហាការបោះឆ្នោតឃុំសង្កាត់នៅកម្ពុជាថ្មីថ្មីនេះយ៉ាងម៉េចបានជាមានសក្តីអះអាងបែបនេះលោកនថាបណ្ឌិតរិទ្ធិពលវិភាគរំលឹកជូនជ្រាបយើងខ្ញុំសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់កម្មវិធីផ្សាយនៃវិទ្យុ CMN នៅព្រឹកព្រលឹមថ្ងៃសៅរ៍នេះទៅតាមលំដាប់ដោយមេត្រី ចាប់ផ្ដើមនៃកម្មវិធីព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុ CMN នៅព្រឹកព្រលឹមថ្ងៃសៅរ៍នេះមានខ្ញុំសោមាសូមជូនខ្លឹមសារពឹស្ដាទៅតាមលំដាប់ដូចតទៅ គណៈបកប្រជាជនកម្ពុជាបានបំភ្លឺថាគ្មានគម្រោងយកមន្ត្រីឃុំសង្កាត់របស់ខ្លួនដែលធ្លាក់ឆ្នោតមកធ្វើជាជំនួយការឬក៏ទីប្រឹក្សាមន្ត្រីរដ្ឋាភិបាលដោយមជ្ឈដ្ឋានមួយចំនួនលើកឡើងនោះឡើយដោយចាត់ទុកថាការលើកឡើងបែបនេះគឺជារឿងមិនពិតក្រសួងមហាផ្ទៃបានចេញសេចក្តីប្រកាសព័ត៌មានកាលពីថ្ងៃទី8ខែមិថុនាបានលើកឡើងថាថ្មីៗនេះមានការផ្សាយថាអង្គការសង្គមស៊ីវិលអ្នកនយោបាយបកប្រឆាំងព្រួយបារម្ភពីការប្រើប្រ
ឬក៏ទីប្រឹក្សាមន្ត្រីរដ្ឋាភិបាលក្រសួងបានច្រានចោលក្តីបារម្ភនេះដោយបំភ្លឺថារដ្ឋាភិបាលគ្មានគោលបំណងតែងតាំងមុខតំណែងមេឃុំជំទប់ឬចៅសង្កាត់ចៅសង្កាត់រងមួយចំនួនដែលធ្លាក់ឆ្នោតក្នុងអាណត្តិ៤នេះដោយការលើកឡើងនោះទេប៉ុន្តែក្រសួងថាកន្លងមករដ្ឋាភិបាលមានតែគោលការណ៍ក្នុងការរៀបចំតែងតាំងមុខតំណែងជាទីប្រឹក្សាឬជំនួយការនៅតាមក្រសួងស្ថាប័ននានារបស់រដ្ឋាភិបាលចំពោះតែមេឃុំជំទប់ឬចៅសង្
กระทรวงเลือกล้างทาจุ่มเรือแบบนี้และขนมบ่มนองปราปราทนเทียมมนุษย์ได้มีบัตรปีศาจดังมีสมรรถเทียบสำหรับช่วยการเงียบตามกระทรวงสถาบันประเทศคณะปะสังกูเชียนโลกกำศขาพลอดพลายหา การประดอนดำไนงามมวยดอมมันตรีคมสังกัดได้แถลงชนะระบบคณะปะการอำนาจโลกทาจีจุ่มเรือในกลยุทธ์ไม่ระบบปะนิมวยนิมวยได้โลกสมมันอัดเฟอร์กาถาติบายหรือก็บอกท้ายเลือกไปหาดินูตีปนตายไม่ปะประช่างรูปนู้ทาเพียบตรำเตอร์หรือมันตรำเตอร์ตกไปมันจัดชนะที่เนี่ยวีดำไหลเปิดบอชนะเชียดแชมป์ปีป้อนดับรำไปข้างมุก มนกาบอชนาทคมสังกัดมีลิขิตระบอลุกเซย์มันสำออนขนงเนียมหลกคนสายประเทศกระนาปะประชาชนกัมพูชีบาลบัญชีเอาเนี่ยโจปงเริงปั่นในตามไข่มวยจำนวนเตรียมคล้วนตุ่มนกบมรองถาวิกาดอลเมคมจากสังกัดระบอลกระนาปะได้มันจบชนาทปนตายกลายมอกรมีลิขิตทำไมมวยเตี้ยดอลกระนาปะประชาชนกัมพูชีดำเรือไอรอดมันตรีกระทรวงนิมวยนิมวยเตรียมตัวต้วนเมคมนางการสังกัดได้มันจบชนาทหมดถ้วยจีจุ่มนวยก้าหรือตีปรึกษาวิ่งมาดองนิยุประติบาลสัมปองขณะในเพียบสังกม กัมพูชีหลุดซ้อนใจมีประสาทาเสกเลยบอมพลือระบอกกระทรวงหักเต้อาเจียกาชมเรียมันเตยมวยปันใต้หลกทาบานดะเชียสำนวนแท้ตามหมอนใจแต่งนู้มันบ้านชอชั่วโมดายซาตายอักสมัตเพียบนู้ทากาจายเวียถาวิกาเชียดเนยตายเชียปัญหาระดายประเทศมาจากมันโดนประเชียปรอดำใบอภิวัตหนึ่งสามเต็ดเพียบหลงยองเกิมเองเลือกลางทา กาบโดยจุมฮอมันตายตังมนตรีแฉะชนอคลงจูรถาปิบาแบบนี้โลกทาอาจิกาปรอตุนกชดลองมาจ่าเช่าดังวิ่งมาตามกาอารบอนเนียนโยบายกาบอชนาจเรกรมปรึกษาคมสังกัดอนาติบุญนี้กระนับปะประจิจุนกัมพูชีบัดบองอ้อเมคมชดปรามร้อยนังกรมปรึกษาเชียงบุญปอนเนติด สนับเสียมเอ็นดังกาปิด
เมธีวีกาเปียกในอ้อยเนี่ยคลอเมอร์ปัญหาในโยบายหนังสังคมลูกกำศกษาเอาตลาการกำปูตุ่มเล็กกาชอบประกันจมปูโกนกระไดระบอกล้วนโดยเลือกยกไฮพอลทากาชอบประกันนังกาคมคล้วนระบอตลาการถนัดกล้ามเฟอร์ลางเหมือนยุติทว่านังข้อในเจวิธีจะบับ การปิดไงตีปรำปีใครกลมแผลชั่งปีปอนด์ปรำปีสลาดน้ำโบรีทีนีพนมเป้งบางเป็นเชี่ยคมคล้วนหลกกำศกบรรดาอสันเนปุนตันีเกียบไรซอโดยเจ้าประกันปิดบอดยูยงอัลประเปิดบอดอุกระจีอัดนังบริหารเกจิซาเทระนาแปะปอนด์หนังกาวิเพียแต่โตหนังการในใบสำลับโลกการเลยปนตายการเจ้าประกันนี้ตรวจมาเมธีวีกาเปียกได้หลกกำศกจานเจ้า ให้ประดังชุมตัวในกรงบรรทุกสาวนาการเมธีวีกาเปียกได้หลกกำศกคือหลกชวนจุงนี้บานหลกลาคาจนัดการรบทราบโบริทริปลุ่มเป้งตัวลางเลื่อนข้อปีสนมเรืองเซิงเซิงโดยตลาการมันบานตกไปหลายคนกระไดรบหลกโรคเมธีวีกาเปียกได้ลอย บาตามหลกชุนจุนงี้หลกฮอนไซน์บานดาเปียบดังในไงติดดับใบคายกลมเพียหายในไงดอกดาตุลาการก็บานจีเดกาก็อาจจะบ่มพลื้อโดยบ้วนไงบรรพบตุลาการเป็นเชื่อคมคล้วนไปมาดองโดยหลกจับตกทางจังหวัดการรบตุลาการนี้ตัวอีกตัวหนึ่งฉบับ ชายตอบเป็นนางการเลือกลาดอกบอลลูกชวนจนนี้เมธีวีกาปิกได้เอาลูกนิยุรัฐมนตรีฮุนเซนโลกีเต็กเลือกหลังทางการสำเร็จดอกบอลจากกรมสลาดอกโบริทินีพนมเป้งได้เป็นที่เอาคมคล้วนลูกกำศกเพลียมๆนุ่มมันข้อเอาไว้เลยลูกบาดไม่เจ็บมันแถมท้าโลกือจีเนสนาเอาตลาดการบนเรือนกาตในนี้ปลุกบาดตกเอาลูกกำศกเนอร์บรรทอวิพีเทียบวินังเฟอร์เอาสังคมเห็นเพียบฉลาดจ้อนังเฟอร์เอาขณะปะประจีจุนกัมพูชีทะเลประจีปริเพียบการแต่ครั้งขณะใดโลกบาลเจ้าประกันขณะปะประจีจ
ចាប់ផ្ដើមពីការលើកឡើងរបស់លោកកឹមសុខថាការបោះឆ្នោតនៅក្នុងរង្វង់ក្រចកសេះក្នុងបន្ទប់សាវនាការលោកកឹមសុខបានត្រាចោលការលើកឡើងរបស់លោកកឹមសុខថាការបោះឆ្នោតនៅក្នុងរង្វង់ក្រចកសេះក្នុងបន្ទប់សាវនាការលោកកឹមសុខបានត្រាចោលការលើកឡើងរបស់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 លោកកឹម
ប្រកាសរបស់លោកគីតេតដែលអះអាងថាការវិភាគរួមទាំងបទសម្ភាសន៍នៅវិទ្យុអាស៊ីសេរីលោកមិនបានចាប់ប្រកាន់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនឡើយលោកកឹមសុខក៏បានស្នើឲ្យតុលាការទម្លាក់ចោលបទប្រកាន់នឹងដោះលែងឲ្យលោកមានសេរីភាពឡើងវិញ មុនបញ្ចប់សវនាការនៅព្រឹកថ្ងៃដដែលតំណាងមហាអយ្យការលោកឈួនចន្ទថាបានស្នើឲ្យតុលាការពិចារណាដោយបន្តឃុំឃ្លូនលោកកឹមសុខដដែលតាមសំណើរបស់លោកគីតិចមេធាវីការពារក្តីឲ្យលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រាប់អ្នកសារព័ត៌មាននៅក្រៅបន្ទប់សវនាការលោកឈួនជុនងីបានឲ្យដឹងថាតុលាការសម្រេចលើកពេលប្រកាសសារឯកាទៅថ្ងៃក្រោយហើយចំពោះលទ្ធផលវិញលោកមិនទាន់ហ៊ានសន្និដ្ឋាននៅឡើយទោះយ៉ាងណាបន្ទាប់ពីសវនាការជាង2ម
ដោយសារដីកានៅថ្ងៃទី 20/3 គួរំលឹកថាការពីថ្ងៃទី13ខែកុម្ភៈឆ្នាំ2017មេធាវីរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនគឺលោកគីតិចបានប្តឹងលោកកឹមសុខបន្តពីលោកបានធ្វើការអត្ថាធិប្បាយថាគណៈបកប្រជាជនកម្ពុជារបស់លោកហ៊ុនសែនជាអ្នកនៅពីក្រោយករណីឃាតកម្មលោកកែមលីប៉ុន្តែពាក់ព័ន្ធនឹងករណីនេះលោកហ៊ុនសែនក៏បានប្តឹងទារសំណងជំងឺចិត្តពីលោកកឹមសុខជាទឹកប្រាក់ចំនួន 50ម៉ឺនដុល្លារផងដែរការពីបណ្តឹងខាងលើនេះលោកកឹមសុខក៏ត្រូវ
miên bà bọn mùi đạp bây xâm lọc mần nô, nâng vệ mốc rọc khi tờ có mần khử. Xìm ấn cư chia xâm lệnh chân rơm khuôn. Bàm hạc sát bàn, bà ká đọ đầm náy, bà thiên cả nạ bà khmai rụp luôn chia lũng nhịp vần cháy. Vì tì bạc xa rọt thạp bị bao lại miên thả nạ xâm mạo bà nha dụ rọt mần trầy. ในขนมประเทศจักรได้เจ้าหาตะเลค่าในไงติบวนใครมีโทษนัดสามปีปอนด์อัปรัมปีประมาณหักสัตว์ขมายสำหรับแบบบรมเนตรโรดอมใส่หักมุนีบานสำหรับดอกดำไนจิตีปรักษารีรอทับพิบาลปีโปรเทียนขณะปะขมายรวมรวมเชื่อหลงเหยื่อคนใช้ตอบตามการสนาส้มระวังรอทับพิบาลกัมพูชีขนมประเทศจักรโน่เหมือนบ้าเป็นจับพิมูลละให้ในการเป็นจับดำไนระวังหลงเหยื่อคนใช้หนูตี การปีเป็ดไม่นี่เนี่ยปราบปรามบันไดสังคมบันใจดมเล็กปอดดมเยนปีกลุ่มร้องได้หลงหนึกวนใช้จ้องโจโจจมวยกระนาปะสังกรุจีดกลายกาบชนะคมสังกัดแต่ตัวอย่างน้าในขนมบอลสัมพีจมวยหนึ่งบันไดเนี่ยซาปอดดมเยนครองสลบมวยประเทศกระนาปะขมายรวมจีดลูกนี้บานทรานเจ้ากาหลึกลางนี่หนึ่งคาบานปรับแต่หลงในยุโรปมันเตยหุยหอย จำนวนนี้เมื่อเนี่ยสตับเจตีเมตรัยปอดดมเยนสำคัญสำคัญเอาไปตกลงไงซาวนี่ได้แก่จูนอันนี้เพียงสาวม้าส่งเป็นเจ้าตรมไต่ปนัย
Xiêm ấn bầm rá bỏ dõi rùm rộ bọc bỏ chia chiếc mày. Với bà phô đồng minh phần trăm tháng ngày này vật chịu xiêm ấn, tư ban bằng chọc bằng banh mình mình ở đấy. Có dưới nhóm đồng minh bọt ả thác thị bài thầm mây mùi nâng bọt vị thiện mùi tiết. Số mà chơi lúc này đi bằng to, tam đàn sẽ đạp tam lục vị thịt xài, tư tam lục đạp đau mệt trời. This is the voice of Khmer American. បាទតបីគណៈកម្មាធិការជ្រើសរើសចំការបោះឆ្នោតឬក៏ជបហាមិនអោមានការប្រកាសលទ្ធផលបណ្ដោះអាសន្ននៃការបោះឆ្នោតក្រុមប្រឹក្សាឃុំសង្កាត់មុនក៏ជបប្រកាសជាផ្លូវការក្តីក៏ហ៊ុនសែននិងក្រុមបកកណ្ដាលនៅតែបន្តប្រកាសថាខ្លួនឈ្នះការបោះឆ្នោតឃុំសង្កាត់ហើយអះអាងថាមិនខុសច្បាប់ លទ្ធផលបណ្ដោះអាសន្ននៃការបោះឆ្នោតកាលពីថ្ងៃទី4ខែមិថុនានេះបានបង្ហាញថាគណៈបកប្រជាជនកម្ពុជាទទួលបានចំនួនអាសនៈមេឃុំច្រើនសង្កាត់ច្រើនលើសរូបមន្ត56មួយបើទោះបីជារបូតអស់អាសនៈជិត500ទៅកាន់គណៈបកសង្គ្រោះជាតិក្តីប៉ុន្តែជ័យជំនះដែលហ៊ុនសែនប្រកាសនេះរងការរិះគន់យ៉ាងដំណំពីមជ្ឈដ្ឋានសាធារណៈជនថា បានមកដោយការគម្រាមកំហែងនិងរារាំងតាមវិធីជាច្រើនមិនអោយប្រជាពលរដ្ឋខ្មែររាប់លាននាក់អាចចូលរួមបោះឆ្នោតនេះបានផ្ដោតអំពីបញ្ហានេះលោកព្រំសានូរ៉ាប្រធានក្រុមប្រឹក្សានយោបាយនៃអង្គការសម្ព័ន្ធមិត្តខ្មែរអាមេរិកកាំងសូមជូនបទវិភាគអំពីយុទ្ធសាស្ត្រសំខាន់ៗដែលគណៈបកសង្គ្រោះជាតិអាចយកមកអនុវត្តដើម្បីឲ្យបានឈ្នះក្រុមបកហ៊ុនសែនក្នុងការបោះឆ្នោតជាតិឆ្នាំ2018ចាសសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់ដ
ខ្ញុំព្រមសានារ៉ាប្រធានក្រុមប្រឹក្សានាយកអង្គការសម្ព័ន្ធមិត្តខ្មែរអាមេរិកលទ្ធផលនៃការបោះឆ្នោតបណ្ដោះអាសន្នអស់លោកបានជ្រាបស្ទើរតែគ្រប់គ្នាហើយគឺថាគណៈបកចំចោះបានប្រហែល460មិនខុំនិងគណៈបក យកពីភាគ3ទៅវិញបានសក្តិថាវា1887យើងឃើញថាគណៈបកប្រជាជនគេនៅតែលើពីភាគ3អានេះបានសក្តិថាយ៉ាងដូចម្តេចបានសក្តិដូចជាខ្ញុំជម្រាបបងប្អូនពីលើកមុនថាគេបានគិតទុកជាមុនហើយស្រេចថាគេធ្វើម៉េចក៏គេតែតែឈ្នះយើងដែរឥឡូវគេវាយយកក្រុមប្រឹក្សាពីព្រោះមេឃុំចៅសង្កាត់នេះជាអ្នកទៅបោះឆ្នោត ជ្រើសរើសស្រុកជ្រើសរើសខេត្តហើយគេទាំងជ្រើសរើសក្រុមប្រឹក្សាព្រះរាជាណាចក្រច្បាប់ទាំងអស់ដែលធ្វើគឺថាត្រូវឆ្លងកាត់រដ្ឋសភាហើយទៅសម្រេចដោយក្រុមប្រឹក្សាព្រះរាជាណាចក្រច្បាប់ខ្លះត្រូវការពីភាគ3ដូច្នេះហើយគេយកឲ្យលើសពីភាគ3ដើម្បីគេគ្រប់ច្បាប់ណាដែលគេមិនចង់ឲ្យចេញទោះបីជាគណៈបកសង្គ្រោះជាតិឈ្នះនៅសភាក៏មិនអាចទៅឈ្នះនៅក្រុមប្រឹក្សាដែរដូច្នេះហើយ បានសេចក្តីថាគេវាយយកក្រុមប្រឹក្សានឹងបានហើយមកដល់ពេលនេះនេះជារបៀបដែលគេរំងធ្វើតាំងពីដើមមកសំណួរដែលយើងសួរថាតើយើងមានសង្ឃឹមទេថានៅពេលបោះឆ្នោតសកលឆ្នាំ2018មកនេះតើគណៈបកសង្គ្រោះជាតិអាចមានផ្លូវឈ្នះគណៈបកប្រជាជនដែរឬទេចម្លើយថាវាអាចធ្វើទៅកើតតើធ្វើរបៀបម៉េចទី 1 យើងឃើញថាប្រជាពលរដ្ឋដែលបានទៅបោះឆ្នោតវាមាន87%នៃចំនួនអ្នកចុះឈ្មោះហើយចំនួនអ្នកចុះឈ្មោះទាំងអស់ហ្នឹងក៏វា 87% នៃចំនួនប្រជាពលរដ្ឋទាំងអស់ដែរដូច្នេះហើយប្រជាពលរដ្ឋដែលបានទៅបោះឆ្នោតហ្នឹងវាបានតែ 77% របស់ចំនួនប្រជាពលរដ្ឋទាំងអស់ទេវានៅសល់ 23% ទៀតដែលមនុស្សមិនទាន់បានទៅបោះឆ្នោតក្នុងនោះរួមមានប្រជាជនដែលទៅធ្វើការនៅបរទេស ប៉ុន្តែប្រជាជនដែលនៅក្នុងស្រុកហើយដែលមិនអាចបោះឆ្នោតបាននេះអានេះជាកលឹះដែលយើងត្រូវទៅធ្វើយ៉ាងម៉េចឲ្យបានប្រជាពលរដ្ឋទាំងអស់នឹងមានសិទ្ធិទៅចូលឈ្មោះហើយអាចនឹងទៅបោះឆ្នោតកើតទី 1 ទី 2 គឺថាគណៈបកសង្គ្រោះជាតិនឹងត្រូវធ្វើតាមស្អីដែលយើងបានសន្យាអមតាយើងសន្យាថាមិនមានពើពុករួយជួយប្រជាពលរដ្ឋធ្វើសម្បត្តិកំណើតធ្វើស្អីដោយមិនមានយកលុយយកកាក់អានេះជារឿងដែលមិនពិបាកធ្វើជួយ រកផ្សារផលិតផលរបស់គាត់បងប្អូននៅក្នុងស្រុកនឹងចែកបំលែកទៅលក់ទៅដូរការជួយដូររបស់គាត់នឹងឲ្យគាត់រកមធ្យោបាយរកប្រាក់ចំណូលបានច្រើនជាងមុន
อันนี้คือเจียจบใจบักอนาเยิงเธอนั้นคือถ้าบานจบใจไอ้ไอ้มวยเทียบที่ใบคือเติร์ทเฟื่องยางโดยไม่ได้อ้อยอยู่อัดชวนอ้อยปัญญาวันอ้อยเนี่ยมีสมัติเพียบโจมอรูมเธอกาจะมวยกันอ่ะปะนั่งอ้อยบานเจ้าบางไฮปีสมัติเพียบระบอบเยอะอันนั้นไฮคือเจียกันลึกได้เฟื่องอ้อยเนี่ยสังเกตการณ์ของอ้อเจียโบราณของอ้อมือเคยถ่ายเยอะมีสมัติเพียบไอ้หนึ่งดักนม ปฏิตัตตามสกไรสัญญาตโรคสวัสดนาเพียบใส่ได้ยืงจากบ้านเฮ้ยนั่งบังไฮมูลฐานบังไฮปีรัตเพียบได้ยืงอาจนั่งดอสไรปัญหาปฏิเสธทมทมต่อตะบุกติอันนี้คือเจียกันหรือใบได้ยืงอาจถูกกัดนี่กรณ์แต่เจียกันลึกและกันอ่ะปะสังครุเชียตรัยโผล่ แต่เรื่องในสำคัญคือปรเจียปรดขมายครูนไอได้จีเน่เฟอร์โดยเจียมทาหอยเจียมทาในมาเพย์ใบเพียรอยเตี้ยโน่ได้เหมือนไอแต่บอชนาบ้านเราตระการหนามุ้ยคือปรเจียปรดนังไฮเจียเนี่ยมันจะสนาวปรเจียปรดนังไฮคือเจียเนี่ยเมียนนายคือเจียทอมมักเจียเนี่ยเมียนบ่นได้ไอหมอดอสไรปัญหาขมายเยอะนั่งอ่อยรุ้ยปี จำนาดสักไงนี่จำนาดได้กี่ลูกเจียดยืงจำนาดได้กี่เปิดปกลุยได้ใส่ใส่สับกรบเนาะได้ยืงดังเนาะเรียกเต็มใบเธอทางเต็มใบตีพลันได้พลันตึกปเจียโพรัตถือบาปเจียโพรัตสับกรบนั่งกับไปปรึกษาใส่ใส่หัวหายจังดิฉันให้ทอมมักต้องอ่อนนั่งให้เนี่ยเมียนบอลต้องอ่อนนั่งให้แดนมาพลีใบเพียรอยเตี้ยได้เหมือนตอนบานโจครูนเมาช่วยดอสไรปัญหาปฏิมานั่งให้คือเจียจำลอยทมยังเกินพอด ขมีเนี่ยนะอาจุยดอกสไลปฏิยืงกล่าวพี่อ๋อหลงนั่งเต้ปัดไทยขณะปะเจียชวนกีหนึ่งคำปรังตุกยืงเธอไม่กลมอ่อยยืงจบสมกับเธอไม่กลมอ่อยยืงตบบอชนาวกับเธอไม่กลมอ่อยยืงเมียนสถิเมียนกาเมียนใส่ใส่ได้เจียสถิระบายยืงนั่งกีหนึ่งคำตุกกีหนึ่งคำบัดกีเธออย่างน้ากลมอ่อยยืงอาจจะรอมาจูบใบหนึ่งกับปัดไทยบ่ยยืงเจียมาจ่าชนาวเธอยืงมันคำปรังจะรอ การดาสนามต่างอ้อสำหรับโยตุโจชมุหันนังเจียกรมห้องระบบทอมมักต่างอ้อนี่นังไห้ยืมมันบานบ่มปิงกาตับกิจระบบยืมเจเนสัยหาเจียบ่ยืมเจียทอมมักปัดประกอบเต็มไอ้จมพัวเนี่ยทวีการรูปจักก็โดยขณีได้คือเธอยืมมันไอ้หนึ่งท่าไอ้เขียมในทวีการเขียมเอาเขียมชอบให้เขียมมันไอ้จะบอชนาวเกิดอันนั้นคือเจียเรื่องได้มันตรึงมีเยียธาโดยขณีได้ยืมแต่จะรู้มาชูใบสำหรับโยจุกใจเจียกาประดิษฐ์เนี่ยจะระบบยืมยืมเติร์ดแต่เฮียนแล้วบ่มแต่ตัวดำใบดอกสไลปัญหาเจียบ
ังน่าอ้อยบานตลอดมอวิบอชนาทตลอดกาลพอจะพูดเนี่ยน่าได้เจตคลายเจตหยุดเจตสัยนั้นคือท่าอันนั้นก็เชี่ยการแต่ประกาศจะบอกบอกโอนได้แต่จะฉกคลายฉกหยุดแต่มอบอชนาทอ้อยกันนะปะสังกุศลดามใบอ้อยยื่นเมียนหลัดเพียบดอสไลปัญหาเจตอนาคตกาลอ้อยจะพูดเนี่ยดักนอมระบอกกันนะปะสังกุศลจับไปทั้งไงนี่เตอร์เราโหดคือท่าเตอร์บ่งห้างบ่งห้างปีกาคำปรังเราบ่อดูย่อตีห่อโจลถึงขนมคุ้มหน้ามุ้ยยืนน้อมขณีเตอร์ฟื้นบ่งห้างกี่ท่าตาได้ในขนมคุ้มได้ยืนฟื้นนั่งยืนฟื้นเตอร์วิบานใจอย่างไม่ปากกาหลับตาพอขนมคุ้มนั่งเวลาจะยืนฟื้นเตอร์หายนั่งบ่งห้างไปเจียวโพรอีกคืนได้ในคุ้มในบานปนิคุ้มทำไมมุ้ยเตียงบานปนุคุ้มทำไมมุ้ยเตียงบานปนุบ่งห้างกี่บรรโตเตอร์อันนั่งเวทฟื้นเอาไปเจียวโพรนั่งกันแต่ตกเจ็ดตำลือกากรุบกรองหรือบ่นักปะสังกูเจียนั่งไม่ดับนอมบอกนักปะสังกูเจียนั่งปีสมัติเพียบอาจนั่งดอสไลปัญหาเจียนแต่หมกเก่าสำหรับมาวิ่งแงดักนอมนักปะสังกูเจียเติร์ดฟื้นอย่างหน้าเอาเคยเนี่ยจมนูนเนี่ยความโตโอเปล่าโบดนั่งคือถ้าล้างปีใบเลี้ยนตะบุญเลี้ยนเนี่ยอย่างติดหายเนื้อตามคุ้มสังเนื้อตามมันดูบอชนาทเฉยๆนั่งยืนเติร์ดบังหายปีสมัติเพียบได้ยื่นอาจดักนอมเตอร์เมียนกาจำราดุร้อโดยสารแล้วยื่นอาจกันบานคุมคละเฮยบางไฮในตามคุมมังเตอร์อันนึงเชียเอาตีห่อได้กี่หนึ่งอายโยเตอร์ปรีทิพย์ในปียื่นชนะชนะเฮยหายเนี่ยเทียดฟูยานุเล็กดำไปออกเตียงอยู่บนชนออกเตียงไปหนึ่งวันเอาโจมเอาขางยื่นเอาบานเช้าดำไปช่วย
ออกประทมฝึกการบ่อยเยอะนึงออกไปเจียปรดคืนอย่างสบายหล่อจำได้ออกไปเจียปรดวิ่งคือท้าเนี่ยทอมมักตังอ้อเนี่ยเมียนบนตังอ้อเต้าแต่คอมปุ๊บปีกรุบมันจูบใบทุกอย่างนำได้เอารอนัสนามสำหรับฝึกการจอกชั่วโมงนึงออกบ้านกรุบกรุบขณีบ่บนบ้านกรุบขณีได้ออกบ้านอย่างเจริญปะระมาออกเลือกปี มาเลียนมุนเป็นบอชนาวนี่เตอร์มีแต่เลยยังกระนั้นฝ่าสังกรุเจียบานใบเลียนในยังเธอจะรออย่างติดนะบุญเลียนกันละเดิมใบเอาชนะกันนะฝ่าไปเชียร์จวนได้มีอะไรใบเลียนกันละหายหนุนหนึ่งเนี่ยในทุกการในบอร์ดเต็งอ๋อหนึ่งก็ทัวร์ดูเด็กนอนเคลียร์โจนตลอดมาวิบอชนาวเติบเยอะบานจบใจสมาคมจะบอกให้กายโยเจตุกนะสำหรับระบบเนี่ยเหมือนบนทอมมุกหนึ่งอ๋อเจียตีกรุบสมจุดเลยเนี่ย แล้วในเรื่องมันเนี่ยสำหรับคิดเป็นไตรและแต่พอคิดบรรดาซ้ำและแต่พอวัดทอมในการวัชนากรมปรึกษาคมสังกัดในขนมปฏิกรรมปีเจียการพัฒนาเศรษฐีบุญใครมีตัวนายชนะปีฟอนดับรำปีนี้ในวันต่อก็คิดบรรดาบรรดาให้ตัวเลขนั่งกรมมันตอนจะคืนเขาคณีไอ้ครั้งได้ได้บางแห่งท้าขณะปะประชาชนกัมพูชีระบอบคนสายนั่งคือเนื้อแต่ชนะบ้านจำนวนกรมปรึกษาคมสังกัดมันจะรันประตูใบเจียบัดบองออกมือจำนวนทอมหมกห่าง คณะปะสังกูจิตไปแต่เป็นตนังเรื่องนี้คือกจบบอกคณะกรรมการจิตจำกาบัชนาทก็กบงตัวเปียบันดังได้จิตจงกรานี้ดำนังหมกท้าปะการอำนาจหุ่นแสนคณะปะประชาชนกัมพูชีนั้นดังต่อว่าสมัยรอบสนับสนุนลางเว้นในดับบันพระได้ครุ่นจันกาบัชนาท อะไรนี่ประเด็นเลยสถานการณ์จงกรานในหลักฐานเกี่ยวกับดาวสันดับวงในกาบัชนาทในขนมปฏิกรรมเจนี่หนึ่งชั่วโมงต้มสมุนจีนลงนัฐมันเดินอริติปอลประเทศองค์การสังเกตประชาชิตเยื่อหรือองค์การอมนิอินเตอร์เนชั่นแนลบอกถูกบัตรวิเพียแต่เลยปฏิการจงกรานนี้จะเจอดับวงในชั่วโมงต้มสมจุดเรียบสู้ลงนัฐมันเดินอริติปอลแต่ชั่วโมงเดียวในชั่วโมงต้มบ้าง จะเอาคนโลกอะไรนี่เป็นชมสมพอดีในตีในกาวิเพียซีจำเริ่มจุลนนท์จะเป็นหนึ่งปฏิการจงกรอยในกาบัชนาทพร้อมศึกษาคมสังกัดและแต่พอในปฏิการเชื่อใจสมเชื่อโลกว่าแข่งทอมหมอคนและใส่บรรจงและจับใจและขอดสายปอดมีมในวิจิตรที่แอมแอนและไทยแข่งทอมจะมีสู้เราอารมณ์แอคไมส์และหาจิตยังจะออกเราขนมปิโกโลกชีวิตพิเศษ เราขนมปฏิกรรมปุชเยแต่นับวิจิตรสยามแม่มาคือวัตถุภายในการมัชนาวครองพระคุณสังฆ์เราจะได้การปุชเยกาบิทไงอาทิตย์ปีบุญใครไม่ต่อมาฉันนำปีปอนดับตั้งปีนี้ชิกาอาจารย์ว่าตือเยื่อหงส์หนึ่งเพื่อการสังเกตหนึ่งวิทย์โดยการได้ว่าชีพธรรมยังส่งสภาเราสมทุกเชื้อเพื่อสกรรมพิษ ที่ครมปรึกษาคมสังกัดตัวแทนประเทศกัมพูชีนี้คือมี
ជាប្រព័ន្ធដើម្បីកាត់បន្ថយ
chùi lớp chất chất từ quang cầu áo lục nè chỉ cần có không ai cảm thấy cảnh khởi lộp liền nè để trên từ bất kỳ cảm hóa lúc vừa cả nụ tí nước tội nguyên là thực hiện tại quả sân lâu mà nụ ta bế chìa mà chạp cả lúc đó ai có không yên cả cũng có không chùi lớp chất chất áo lục nè lộp liền nè nó tại từ lớp nó quả sân lâu lớp tế tâm bất kỳ với được ngay chỉ muốn như thế nào lúc tí bởi ngay nguyên tiết những ca tốt sắc chuẩn luôn mà chuẩn không phải rồi bằng ca chìa lạc hẳn á lạc hẳn bằng phát sạch sọt này gán đôi chìa lầm râu ơi mà chuẩn không ai chú đang bỏ tế chẳng ọ lâu cao tài chọc xuống làm vĩnh mới là ta sẽ nhìn là màn mơ măn sự thâu cô xa làm vĩnh chẳng ọ tu đang bỏ tế chẳng bỏ chìa hãy chọc xuống chất lâu cả chìa lạc mơ sẵn áo làm vĩnh chẳng ọ hãy những ca cầm lắc bằng thêm lên ta bằng ca chỉ ốc bạc sạc sắp bài gia hỏi đúng những ca cầm lắc sắp tỷ đốt bằng đa loài mà lụng hôm nay giờ tù càng tập tiến khó khăn bằng bán cho xua chính nhắc mà sẵn hợp bán chỉ bảo cá sắp luôn bằng bán chỉ tí liền nè từ chứ nè bật mốt xóa lọc ta hạ cho muôn ca mà có trên chục rau bật tế bằng bán chỉ bình liền cầm lắc tư gạc tích cầm bình liền nè hỏi ta bằng ca chỉ Chica.
ជាជនក្នុងក្រុមសារដឹកនាំគណៈបកប្រជាជនផ្ទ
Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
ហើយសង្ខេបហើយសូមសរសើរម្ដងទៀតដល់អស់លោកអ្នក
ឲ្យបានត្រឹមត្រូវឲ្យបានមានមហាជនខ្មែរចូលរួមបោះឆ្នោតឲ្យបាន
Chất nguyên lạc là nặng bất bỏ ớt chuyển nghệ ngoài hạ chiếc
ไปเนี่ยรองครัวเลยดิวิธีการอันตรีการเรียนพิธีกรรมสบาย
ียนพอมาจีดสั้นตัดเตียงสับใบเบี้ยจะออกตึ๊กตี้ปรีพัชราเข้ามาตึ๊กตี้ตึ๊กในจีดีสระหารบะจีดมุตุภูมิเดียนตาอ่อนโลกเนี่ยเรียนการประตูขอตรวจตีโดยใช้สารสกัดมาอันลงป่าสายเพลย์ยังมนุษย์แต่งติดตามาจุนเข้ามาจากขนมปังเตะนั่งแก้วปังเตะมือเคยทาตลอดปัจจุบันนี้ขมิ้นลูกเม็ดตีขมิ้นเพียบสลับฉบับขมิ้นลำลาเพียบขมิ้นตาประตูข้าวเต่าหอยขนมเต่าทอขมิ้นสัจจังคันไตกัดอยู่จมูกมาจุนจมูกขับเตะจิตเม็ดตะพูเบี้ยตีโดยใช้อารมณ์อ่อนลงขณะเด็กน้อมขณะปัจจุบันผู้ใดเลี้ยงเลยเป็นชาติวัฒนโยบายลูกน้องประเทศกัมพูชีหอยผู้ใดรุ่งเรืองขณะปัจเราที่ชุดนิจชาวตาวนะไม่นรกนะกลวนกลมาลงเนี่ยไปรู้ที่อังแตกกันแหละแตกก็มาในชวนหายนะไม่นั่งช่วยสนาสถานละกานั่งสนาเอติชูนั่งมุกมอดกลมาลงเนี่ยบ้านทองแล้วขนมเปล่าโลกนี่ต่อแชร์นโยบายนี่หายนั่งเปล่าทองนะไม่นั่งสนาหายนั่งละมองอันเปิดมาประกันสดใบยาได้อารมณ์ชั่วอันแตกและอันลุ่มอันลงกันแล้วปะก็มันนิสิตมาและบำเรุงนักศึกษาเอาลูกนะลูกนักศึกษาสดใบยาไม่ที่ให้ยังก็มาอีกอารมณ์แบบและอันลงอันลุ่มมากอันลงเท่าทอท่าอันลงทรายกันชั่วมาเงินมันลูกของแม่ละมาตัดสินละเมตตาไม่ดาครูไทยเนาะคือกรมอลูกเนี่ยแม่บ้านเธอสอบแบบอย่างนี้ชายกลัวมาอีกลูกคละลองอายุชีวิตเทียบเมตภูมิดังพิชิตจิตนะฮะมาเยอะโดยชนะในกรมอลูกเนี่ยตั้งแต่แบบพิชิตจุดเนี่ยโดยเฉพาะโลกเราท้อแต่ไม่เที่ยงยังมาตอนนั้นปริยกรรมในล้อลูกเนี่ยต้องอาจจะรู้ประกาศรับแซนเลียนฉันเราคือปอลูกเนี่ยกูจะเที่ยงอะไรเนี่ยใช่โชว์รีพอร์ตใช่รุ่งสายหนึ่งรุ่งเรียนขณะแบบพอชีจุดพอไปออกที่สถาปัตย์แบบใช่ไหมยังสมุทรการวิธีองค์กรสมทบหนึ่งเลือกที่แต่ในน้อมเราลงขณะเด็กน้อมขณะแบบทุ่มจังสองแขนเราลงประเทศกัมพูชีตอนตัวปีการนอชแนลอยากออกจากตัวว่ามาจุดขมายเราไปอยู่ทำไมนี่คือในกี่บุญใครมีเท่าไรฉะนั้นเป็นตอนดับคำติเนี่ยสมบอกุณพระสมจุลิเพียหายจำอัตติกรายจำจุเคเตียสมจุมโตไปสมบอกุณเราไปจุ CMNจากนั้นขมังตุ้มส่งทลายอำนาจคนดัชเชอร์เชอร์จมพูลกนัฐบดอริติเปอร์ประเทศองการสังเกตประโยชน์จิตยืงหรือองการอุ้มนี่อินเตอร์เนชั่นแนลและบานประดับบทวิทย์พิสดาจูนดอลลูเนสดับบุตรชิวเซมอันบานเชียบดับเป็นนิจส่งอคุณจานลูกส่งอคุณยายส่งจมเรียบเลี่ยส่งจมเรียบเลี่ยนั่งจูนโตลูกนันเรียนมันเนี่ยสลับจิตติมิตรัยมุ่งนึกบรรจบตามอภิธีสไตล์มาฝึกนี้ขยบาทตรงสมรักหนึ่งสหการัยส้มจูนโปส้มอยลูกนันเรียนหนึ่งมันเนี่ยสลับหนึ่งอ้อจุบแต่พุทธโปแต่งบุญประกาศสมใบเคลียร์เคลียร์ลาย